อ้ายให้ถามแหน่ หยัง เกิดมาแต่น้อยเท่าใหญ่ ในชีวิตนี่เคยอายคักๆ จักเทื่อมีบ่ มันเคยมี มี อายอยู่ไสล่ะพี่ ข้อยนอนอยู่นาข้อยก็ไล่นกขุ่ม ไล่นกขุ่ม นกขุ่มนาข้อยจั่งได้ไปหลายกอดอกเรียบมันวะ มันหลายปานใด อุ้ย คันเสี่ยวซิ่งไปห่างเขาย่านมันหล่นซิ่ง เอาหยังห่าง ขี้คร้านห่างหลายเที่ยว เอาหยังห่าง ก็เลยเอาแห 12 ศอกไปห่าง บุ้ย คือโหดแต่ว่า ครึ่งแห 12 ศอกออกดีๆ เด้อ แต่ก็เคาะปุ่มจิกปุ่มหั่งแตกวึ่มเขาโลด คือมันเข้าซ่าเนี่ยก็มือกวดต้อมๆ อุ้ย มือกวด ยู้เขายู้เขา ตุ้มตีนแหดีๆ บีบหัวมันตายเทออกกองเอเล่อยู่ มีแต่ไก่น้อยเจ้าของ เฉพาะว่านกขุ่มมันสิลึงมือแท้ มือตุ้มเขาตุ้มเขาเนี่ยมา สงสัยหม่องนี้แล้วเว้ย เขาตาตีเบ้ย ไก่กับนกขุ่มเจ้ามันต่างกันให้ จัก นี่ล่ะข้อยอาย ตาลายฆ่าไก่เจ้าของ โอ้ ตั้งแต่เป็ดมันเห็นข้อยฆ่าไก่น้อย มันก็ย้านข้อยฆ่ามันคือกันไง เทิงท้วงเทิงแล่นหนีแหม แล่นหนีท้วงนี่เลย ปาด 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 ลอดหัวไปเลย โอ้ สู้แม่ไก่นี่หั่น แม่ไก่ด่าข้อยจักเสียงขึ้นเสียงลง ว่าจั่งใดล่ะ บัก บัก บักห่า โอ้ย บัก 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 บักห่า ไก่ง่วงหัวขวนข้อยว่าซั่น เทิงหัวเทิงฟ้อน อ้วก อ้วก ตึง อ้วก อ้วก ตึง เทิงตีกลองนำ มีเป็ดเทพตั๊ว มันเลยโตนข้อยฟ้าวแล่นไปบอกหมู่ บอกว่าจั่งใด โอ้ มันว่าอย่าปาก อย่าปากว่าซั่น แล่นก็แล่นซ่าๆ ซั่นเด้อ โอ้ย โอ้ย ไป แต่เขียดอยู่ในน้ำมันยังขี้เดียดข้อยเด้อ ขี้เดียดจั่งใดอ้าย มันฮากใส่ข้อยแหม ฮากจั่งใด แอะ แอะ โอ้ย เขียดจะหน้า ซุมหนึ่งกัดแข้วซะข้อยพวดพวดอยู่หั่นเองนะ โอ้ย เซาแหน่เฒ่าผีบ้า เขาก็ฮ้องไปตามสัตว์สาว่าสิ่งเขาเจ้าเด้อเป็นบ้าหลาย เอ้า อุปทานทั่วทิพย์ทั่วแดน เจ้าน่ะฆ่าไก่น้อยหลาย คิดมากซื่อๆ ดอก เออ มันปกติมันฮ้อง ธรรมดาก็ฮ้อง ธรรมดามันฮ้องจั่งซั่น ฮ้อง มันบ่แม่นเลี้ยงขาเฉียดขาอีหยังนี่เดียว เว้าเลี้ยงเป็นตาอายเดี๋ยวนี้นะ ขาไก่จริง บ่ ผมตกแต่เสะอยู่เนี่ย คิดอยากอายจักเม็ดบ่ เนี่ย โอ้ย จะอาจจะได้เขากำลังนิยมกัน โอ้ย ไปเบิ่ง ไปเบิ่งพี่ หันมาเบิ่งดู มาเฮ็ดนำข่อยตั้งเจ้า ไปเบิ่ง หันมาเบิ่ง ฮะ คือตัวละพี่ อย่าตะลึงติน้อง คือคัก คือผู้ใดผู้ใหญ่บ้าน คือผีบ้านะ เฒ่าบ่อยู่สมเฒ่าบ่เบิ่งสังขารเจ้าของ ทรงจั่งซี้เด็กน้อยเขาเฮ็ด อดว่าแหน่ผู้ใหญ่บ้าน หึ ถ้าฝรั่งเขาย่างมาพ้อเขาสิท้วงว่าจั่งใดฝ่ายนี่ โอ้ เฒ่าเซเพ นั่น หยังบัด ไปจกทรงให้หน่อย เอาหวีมาละ ผู้ใดจั่งสิไปกล้าเฮ็ดนำ บ่ บ่มีหวีดอก ทรงเด็กเล็กเด็กน้อยตัวนั้น เฒ่าบ่แฮงแล้วสิมาเฮ็ดอยู่ บ้า หวีขึ้น มันกายยามแล้วเด้อ้ายเอ้ย เจ้านั่นเบิ่งสังขารเจ้าของแหน่ ว่านำสมัยนำเขานี่ล่ะ เอ้ย โอ้ย อ้าย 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 ฮะ งะขาซะก่อนจั่งหวี ติ เออ กะลาหวีผมซื่อๆ เขา เอา เจ้าเฮ็ดหยังมานี่ ผู้ใหญ่บ้านแท็กซี่มันบอกงะขา โอ้ย งะขาหวีพูน โอ้ย เฒ่าสายป่าเอ้ย สะพอลาวย้านเมียลาวมาอ่อนหม่องจั่งซี้แหม โอ้ บ่ละเอียดเว้ย ว่างะหยังก็บอกงะขาของขา อย่าไปขัดของเขา มันสิแตก มันบ่แม่นทาง เที่ยทางดึงออกอะ เออ เฮ้ย ได้ ตัวตามได้ สั่น หวีเสียงแข้ว พู้นล่ะ งับได้บ่ฮู้จัก โอ้ย ป๊าด พี่ เจ้านี่ล่ะ จะเหลียวเบิ่งผู้อื่น ไปท้วงเจ้าเด้อเดี๋ยวนี้ บ่กลัวมึงท้วงพูดเด้อ บ่ หมู่กูแยกกันหมดแล้วเนาะ หัวแต่เห็นคักเดี๋ยวนี้ล่ะอ้าย ตะกี้มันเห็นยังอยู่ ปาดโธ่ ผมทั้งหน้าผากแม่คือหนาจังปังเดี๋ยวว่า จากหน้าผากฮอดงอนเห็นหมด เว้าบ่โปร่งใส จั่งซั่นล่ะ ผู้ใหญ่บ้านเขาก็เว้าปิดๆ บังๆ อ้ายเอ้ย อย่าไปซ่าเขาต่อ อุ้ย อ้ายเจ้าไปนอนอยู่จั่งใดจั่งให้งัวเหยียบหัวเจ้าคักแท้ ลักษณะนี่อ้ายเจ้าบ่ฮู้เมื่อนี่ เหยียบตีนเดียวโดดหนีมันตื่นน่ะ โอ้ย ข้อยบ่หยาบบ่มึนปานนั้นเด้อ ต้องเหยียบ งัวเหยียบก็สิบ่อุ้ยบ่อืออยู่เนาะ เออ หาว่าอ้ายให้ใส่ทั่วทิพย์ทั่วแดน เห็นฮอยงัวติดหัวบ่ซั่นนั่น เอาห้อยไปจัง หาฝรั่งเขาเห็นเขาสิท้วงว่าจั่งใดนี่ โอ้ คนหัวล้าน นั่น เออ ตรงๆ จั่งซี้มันจั่งบ่เปียงตลับเม็ดวัด เอาของมันแล้ว คิดฮอดอ้ายน้ำตาไหลริน คิดฮอดเสียงพิณ เสียงแคน เสียงลำ คิดฮอดนักหนา คิดฮอดบ้านนาอยู่เป็นประจำ ไต ไต เอ้ย โบราณ โบราณ ผายิงบาง ผายิงบาง เจ้าบ่ถึงศิลป์ หยัง ดนตรีอีสานเขาสอนมา ไต ไต นี่แหละ เขาอาเล่น อาเล่น ลึกซึ้งกินใจอยู่ ไต ไต มันบ่เร้าใจ โอ้ย ก็เร้าใจไปนี่ล่ะ สมัยซุมื้อเขาเจ้าเร้าใจไปเบิ่งเด้อ วงดนตรีราคาเบิ่งบัตรละ 500 อยู่ไส เอ้า เขาออกโทรทัศน์บักควนกุ้มนั่นแหม เขาเล่นจักคน ห้าคนหกคน เจ้าเจ็ดกับผู้ขับรถ เอ้า ผู้ใดเล่นดนตรีให้ เล่นเอง ฮ้องเอง ไผเต้นให้ ผู้เบิ่งหมดแล้ว เอ้า คือว่าจั่งซั่น โอ้ย ไปเล่นแต่ละหม่องประกาศล่วงหน้า ส่ำตัวผู้ใดมาช้าบ่มีหม่องยืน ผู้ใดเนี่ย เอา บ่ได้นั่งบ่ โอ้ย บ่นั่งเป็นระเบียบเรียบร้อย คือพี่น้องเบิ่งเพชรพี่น้องจั่งซี้เด้ เออ อยู่อย่า ยาก ยาก ยากเฮ็ดหยัง เต้นแล้ว เอาเต้นให้ ผู้ฮ้องอยู่เทิงเวทีก็เดไมค์ลงแต่ล่างเด้ เทิงเดเทิงฮ้อง ช่วยกันหน่อย กรี๊ดหน่อย เป็นไง สบายดีเหรอ แม่ อัน ให้ไผซอย ให้ผู้เบิ่ง ให้เพิ่นซอยเฮ็ดหยัง เอาเอิ้นมันมาม่วนแล้วเด้ เอาแล้วเพิ่นซอยบ่ ซอยหั่นตั๊วเนาะ ซื้อตั๋วบัก 500 ยังได้ฮ้องซอยอีก เพิ่นมักแนวนั้น เอาคือหัวมัก เว้ย คือเฮือนก็ขายผ้าขายแพนี่ล่ะ ขายจั่งใด คันเปิดตลาดนัด ตลาดนัด คันว่าราคา 100 บ่ค่อยมีผู้ซื้อดอก เออ คันเขียนไปปั๊บว่า 99 แล้วคุบทวนโลดเลย เอามันถืกกว่ากัน เฮามาหาเงินหากินด้วย อ๋อ ต้องเฮ็ดจั่งซั่น โอ้ย บ่มีดอก อันห้าหกคนสิมาเก็บ 500 แล้วว่าซั่น แต่เฮามาบัก 100 ยังเก็บแค่ 50 โอ้ย จุ่มมาหลายเกินไป หมู่เฮานั่น ไปเล่นแต่ละหม่องว่าซั่น ขอเข้าห้องน้ำจนเขาเจ้าบ่ให้เข้าแหม มันหลายโพด รถดูดส้วมมาจอดเฮียงข้างพุ้นแล้ว วงจั่งหนึ่งไปผู้เดียวก็มี เอาสิเว้าต่างบ้านเขาได้ นิ่งหนองแฮง เว้าบ่แฮงลวก ไม่มีอะไรสักอย่าง เพื่อนเขามีสตางค์ ซื้อรถซื้อรา เราอยากจะซื้อ แต่ไม่มีปัญญา อยากจะซื้อน้ำปลา ก็ซักหน้าซักหลัง เงียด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  มันยังแงะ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  เป่าแคนฝรั่ง เอาไปใส่แล้วบัดนี้ อันนี้ใส่ของเสียอีกตัว อ๋อ ฮ้องใต้อีกตัว เอาเหรอเว้ย กลุ้มใจ แน่ จะทำยังไงดีเรา ทำยังไงเนาะเรา เอา จึงจะมีความหวังแท้ ซื้อหวยซื้อเบอร์แจ๊ะ ไม่เคยเจอจังจังแจ๊ะ เสียดออกข้างข้างแจ๊ะ จนกระทั่งหมดตัวแจ๊ะแจ๊ะ อ่อนอกอ่อนใจเงี้ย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  จะทำอะไรกันดีเงี้ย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  หายกลุ้มสักที มีแต่เรื่องมัวๆ กระโดดสะพาน ตายนั้นก็กลัว เป็นห่วงครอบครัว ห่วงลูกน้อยๆ แกว่ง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  โอ้ยกลุ้มใจ กลุ้มใจ ผู้บ่วงอายุเสีย ฮ้องละยังนี่ ฮ้องละ เอาข่อยท่าฟังได้เดี๋ยวนี้ เอาจะว่าข่อยสวดมนต์สิว่าหั่น โอ้ย ตั้งพ่อเป็นโบราณก็ดอก เพลงฮ้องแล้วบ่นี่ เออ เอาข่อยว่าแม่นเว้า โอ้ย ฮ้องเพลงแล้ว เออ ว่ามันคือสำบายแต่เพลงจะได้บ่ได้แต่งหยังหรือเว้าไปโลดตัวนี้ ไม่คิดพ้ออันไหนก็เว้าไปเลยเลยนี่ ก็เป็นเพลง เก็บ 500 พูดแล้ว บาดนั้นบ่ มันคือสำบายแต่ ห่วย คันมันดีปานนั้นนี่น้อง ข่อยกับเจ้าพากันไปซะเปียงสั่น ไปไส ใส่แว่นตาดำ เอาไปหาฮ้อง ไปหาเว้านี่แล้ว โอ้ย แว่นตาดำพาข่อยไปนั่งใต้คอสะพานบ่ เออ นั่นล่ะ มันสบายเด้ บ่ต้องมาหลายคนปานนี้ เออ สั่น ลองเฮ็ดเบิ่งเดี๋ยวนี้ เจ้าเว้าเด้อ ให้เขาเล่นดนตรีให้ ข่อยสิออกไปขายตั๋ว 500 เลย เตี้ย เตี้ย เล่นดนตรีให้ที่น้องเว้า เออ เอาแบบบ่ต้องแต่งเพลง นี่ นี่ ช่วยกันหน่อย โอ้ย ได้แต่โอย ได้แต่โอย ทำอะไรไม่เป็น ได้แต่โอย ได้แต่โอย เงินทองไม่มี อยากขี่รถเก๋ง โอย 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 ร้องเพลงไม่เก่งก็อยากจะดังเนาะ โอย อยากจะดังเนาะ โอย มอง ได้แต่มอง ได้แต่มอง เห็นคนงามงาม ได้แต่มอง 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 ไม่มีปัญญาคำว่ารักเขาเพราะมีเงินทอง โอ้ย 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 เป็นข้าเห็นน้องได้แต่ร้องโอยโอย ได้แต่ร้องโอยโอย กลุ้มใจได้แต่โอย เมื่อไหร่เนาะโอย จะสมหวังเนาะโอย โอย ได้แต่โอย ได้แต่โอย ซื้อหวยใต้ดินมีแต่กินเนาะโอย มีแต่กินเนาะโอย เกิดมาเป็นคนชอบคนจริงๆ โอย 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 ฟังไม่พ้น โอย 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 กลุ้มใจ กลุ้มใจ ช่วยอันนั้น นี่เนาะ เบิ่งแอวอีเบา กลุ้มใจได้แต่โอย เมื่อไหร่เนาะโอย จะสมหวังเนาะโอย โอย ได้แต่โอย ได้แต่โอย ซื้อหวยใต้ดินมีแต่กินเนาะโอย เกิดมาเป็นคนชอบคนจริงๆ โอย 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 ไม่ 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 เป็นหยังเนาะ ให้นี่เนาะ เกิดขึ้นอย่างกะทันหัน เป็นหยังเนาะ ให้นี่ ฮะ หัวเทียนบอด อันขอเวลาอันขัดหัวเทียนก่อนเด้อครับเด้อ โอ้ย ไฟช็อตข่อย ไฟมาแล้วติซะนี่ โอ้ อันเกือบไฟบ่มา อันขอเวลาผายปอดเด้อครับเด้อ ปอดสูบฉีดลมบ่ทัน โอ้ย เกือบปัวบ่ทัน เสียงลมมาดังเลย อันดี นิ่งหน่อง แบบนี้คึกคืนดี เฉพาะเพิ่นซื้อตั๋ว 500 ลุกขึ้นเว้าต่อ ข่อยสิไปขายตั๋ว 500 ฟ้าวลุกขึ้นเว้าหาข่อยอยู่นี่เด้อ บ่ เอาส่ำเก่านี่ละ บ่เอา 500 บ่ บ่ เซาอยากได้แล้ว คันสิเอายากเอาแค้นปานนี้ ว่ามันง่ายคือปอกกล้วยเข้าปากนี่ติ สันดอก ปัดติโต เงิน 500 อยู่ฟากฟ้าบางเหย้าตอน เออ แม่งอีหน่อยออกหูออกตาเลย ตะวันตกตะวันออกอยู่ไสบัว อยู่ใกล้ๆ กันหั่นล่ะ เมื่อสิ เท่าแน่ เพ่งบ่เป็นตาสยิวจักเม็ด เบิ่งเพิ่นหวิดแล้วอ้าว แล้วอ้าว ว่ามันงูกินเขียด โอ้ย ก็เฮ็ดไปซั่นล่ะ เอาเฮ็ดหยัง ดีใจนี่แล้ว ดีใจเฮ็ดหยัง ได้ยินเสียงพี่น้องตบมือสวดๆ พี่น้อง เพิ่นก็สิฮักนิ่งหน่อง สมกับนิ่งหน่องคิดฮอดเพิ่นตั๊วเนาะ เอา ไผว่าเพิ่นฮักเจ้า เพิ่นฮักตั๊ว เพิ่นจังเสียงตบมือให้สวดๆ ตรงนั้น บ่ได้ตบเพื่อฮักเจ้า สมสิว่า ตบเพื่อวัฒนธรรม ข่อยบอกเพิ่น เอ้า คือว่าซั่น เอ้า บ่ เอา เพิ่นสิฮักเจ้าไปทำประโยชน์หยัง เจ้าสิเฮ็ดหยังให้เพิ่นเป็นอันจบ ป. 4 แอดแลด บอกมาใหม่ก็ได้ โอ้ย อันปอกหน่อไม้มันบ่หาแต่เฮียนหม้อเด้ ขุดขี้กระเดียนใส่เบ็ดผู้นี้ ผู้ใดสิสู้ข่อย อันสิบ่อยากก้าวหน้ากว่านั้นบ่ เอ้า เบ็ด 100 หลังสิใส่จุ่มไว้หม่องเดียวติ มันบ่แม่นแซ่ปอ ก็เสียบนี่หลังหนึ่งก้าวหน้าไปเสียบหั้นหลังหนึ่ง ก้าวหน้าไปเสียบหั้นหลังหนึ่ง ไปเรื่อยๆ จนหมด 100 พุ้นตั๊ว เคยใส่บ่เบ็ด ฮู้จักแต่ในหีบกับในถ้วยนั่น มันบ่แม่นก้าวหน้าแนวนั้น ก้าวหน้าแนวใดอีก กำหว่านเคิ่นเขาปลูกตั๊วนั่น เออ เฒ่าผีบ้า เนี่ย สิบ่อยากขึ้นไปอยู่ห้องแอร์ ขึ้นไปหยัง ตึกฮะ ขึ้นไปหยัง เปิดบริษัททำการค้านี่แหล้ว โอ้ ค้าขาย เออ ได้ เฮ้ย ได้คือหลาย หยัง ความฮู้บ่มี ข่อยย้านแต่ขาดทุนแล้วค้าก็ได้ เอ้า ก็ฮู้จักว่าเจ้าของเฮียนน้อย ความฮู้น้อย เฮาก็อย่าไปเฮ็ดธุรกิจใหญ่จนเกินตัว ที่มันดูแลบ่ทั่วถึง เฮาก็เปิดบริษัทน้อยๆ สี่เหลี่ยมจัตุรัส เป็นตาฮัก เป็นตาฮักติ เอ้า บริษัทจั่งใด อ๋อ สี่เหลี่ยม ซื้อกระต่าเป้รุ่นสี่เหลี่ยมเนี่ย ผูกแขนคอเจ้าของ ขายลงไปที่ขายของนั่น ขายหยัง เอ้า เริ่มที่ไม้แคะหูจนฮอดแว่นตาดำ ยาดม ยาหม่อง นวด ถอนแหนบ แหนบทนหนวด มีหมดทุกสิ่งทุกอย่างเลยเนาะ เอาสิไปขายไส เอาคิวรถนี่ เอา จะว่าสิบ่ขาดทุนบ่นั่นก็ได้ เอา ซะว่าสิขาดทุน ก้นกระต่าบ่หลูบ่ฮั่ว มันก็บ่ได้ว่าก้นกระต่าฮั่วดอกอีพ่อ เป็นหยังจั่งสิขาดทุน โอ้ย ความฮู้บ่มี มันสิทอนฮอดเงินบ่ถืกพุ้นติ เฮ้ย ทอนเงินทอนง่ายคือสิตาย สำคัญว่าสิทอนหรือบ่ทอนแค่นั้นน่ะ โอ้ย มันคือเว้าแนวนั้นเนาะนี่ เฮาอยากได้กำไรหลายบ่ซั่น อยากได้อยู่ อยากได้กำไรหลาย เฮาก็ทอนซ่าๆ เอ้า คันอยากได้กำไรน้อย เฮาก็ฟ้าวทอน ฟ้าวแล้วฟ้าวหนีนี่แหละ โอ้ย เฒ่าผีบ้า หยัง พ่อแม่สั่งสอนข่อยได้ยินแต่ก่อนนี่ เพิ่นมีแต่ว่าฟ้าวซื้อฟ้าวขายเด้อลูกเด้อ โอ้ย สมัยสิทันอยู่ทันกิน ฟ้าวซื้อฟ้าวขาย เห็นบ่ซั่น ซุมเขาเจ้าลื่นพ่อลื่นแม่ที่เฮ็ดบ้านจัดสรรเงินผ่อน ให้เขาเจ้าส่ง 15 ปีจั่งส่งหมด เออ ดีบ่ดีเจ้าส่งบ่ทัน ข่อยยึดมาขายให้ผู้อื่นพุ้น ห่วย บ้านหลังเดียว อันขายอยู่สามเทื่อพุ้น ซั่นตั๊ว เออ แต่พี่บ้า ยาดมยาหม่องหลอด 12 บาท 50 ขายนำคิวรถ ผู้ใดไปผ่อนเจ้าอยู่หั่นพอ 10 ปี มันขึ้นอยู่กับเฮาผู้ขายเฮ็ดเอาตั๊ว เอา จะเป็นจั่งใด สิเป็นจั่งใด เอาไง ทดสอบไง เอา หลอดหนึ่ง 12 บาท 50 ยาดม เขาให้ใบ 100 เจ้าทอนถืกบ่ ข่อยทดสอบเจ้าแค่นี้ละ เอา คือบ่เอาใบ 500 เฮ้ย คุย ข่อยย้านเจ้าทอน 550 เนี่ย ทอนคือเจ้าว่าขายน้ำมาแปดถง นั่งบ่ทันพ้อก้นอุ่น หมดกระหม่อง เอา คุยหลาย เอาใบละ 1,000 ให้เลย ทอนถืกบ่ เอา มาถืกใจบักเพิงแต่ เออ บักเพิงสิทอนจั่งใด เอาว่าเบิ่ง ผู้เฒ่านั่งวินรถ นั่งอยู่เทิงรถนั่น เออ ซื้อยาดมนำเฮาหลอดหนึ่ง 12 บาท 50 เออ เงินแบงค์พันมาหาเฮา เออ เงินทอนเฮาพอปานใด เฮาก็บอกว่าบ่ทันพอ เอาไปตั๋วไปนี่ มันบ่แม่นตั๋วเด้ เฮาทวงเอากำไร เอา มันสิไปได้จั่งใด ยังสิบ่ได้ อันนั่งถ่าแต่ข้าวได้ย่าย ผมขายแต่ก่อน เฮาก็เลาะขายไปเรื่อยๆ หมู่กลับมาหาเราอีก ใกล้สิพอแล้วล่ะ เออ ทวงที่นั่นทวงที่นี่ ได้เวลารถก็พาแม่ใหญ่นั่นแล่นหนี กำไรก็อยู่กับเฮาหมดต้นตอ โอ้ย มีหัวใส่ในแม่จะปล่อยมันหล่นถิ่มเลยผม มันค่อยเสียดายว่ะ โอ้ย ถ้าผู้ผมดก จะสิฮู้ว่ารถมันสิออกยามใด ยังสิบ่ฮู้ หากินอยู่คิวรถแต่น้อยจนเฒ่าหรอก เบอร์ใดออกเบอร์ใดเข้าฮู้หมดตั๊ว เออ พอรถพาแม่ใหญ่น่ะแล่นไป เฮาก็ เอา อันสิฟ้าวไปหยังล่ะนั่น เพราะเอิ้นบักแฮงเลย วิ โชเฟอร์เขาก็ได้ยินตั๊ว เอา เอิ้นจั่งใด๋ เอิ้นพ่อบ่บาปมัน นี่ แม่ใหญ่น่ะดิ้นตายอยู่เทิงรถพุ้น เออ อันนั้น ห้วย อย่าฟ้าวเฮ็ด เออ อย่าฟ้าว เฮ็ด อย่าฟ้าวเฮ็ด อย่าฟ้าวเฮ็ด บ่เป็นหยังเด้อยาย ผมสิค่อยแล่นดอก ผมยัง ว่า นึกว่าไปขับรถฟ้าว บ่แม่นจั่งซั่น เงินทอนแม่นั่นแม่เฒ่า เงินทอนแม่นั่นแม่ เออ โชเฟอร์ก็บ่รู้เรื่องแล้ว เขาสิทอนให้ดอก ขับไปเรื่อยๆ เอาไปมาวิดสายตาเฮา กำไรมันสิไปไส เข้ากระเป๋าแล้ว มื้อหนึ่งเฮาบ่ต้องขายหลายดอก ยาดมสองหลอดเหลือกิน ไปสิพาไปเฮ็ด ว้าย ว่าแต่พี่บ้า โอ้ย ข้อยบ่เฮ็ดนำเจ้าดอก หยัง เบิ่งติพี่น้องฟังไปฟังมา ป.4 แผนขี้โกงฮ้ายกว่า ม.8 มันบ่แม่นโกงเด้ สิทอนอยู่ รถพาแม่ใหญ่นั่นไปก่อน จำเป็นต้องถือเงินไปถ่าลาว เอ้า เออ ถ่าอยู่หั่นล่ะ ออนซอน แล้วสิหลบมาหาอีพ่ออยู่ตั๊ว มันหลบมาก็จำบ่ได้ มันจำได้ ข้อยก็ว่าบ่เคยฮู้จักกัน ข้อยย้านเงินคืน คือ ปาด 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 พี่น้อง พี่น้อง มันคือเป็นจังซั่นหั่นนี่ แม่นแล้ว โอ้ย ย้านเงินคืนแล้วว่าซั่น แม่น เจ้าสิหัวแตกจักมื้อถ้าเบิ่ง สมาสิแตกเลยเนี่ย เอา เจ้าบ่ทอนเงินลาว เฮ้ย ลาวสิใส่หลานมาตีหัวปักโลดแล้ว 10 มื้อยังบ่เห็นหน้าข้อยเลยบ่ เอา เจ้าสิบ่มาขายบ่ มาเฮ็ดหยัง กำไรเป็นพ่อบ่แฮงดอก เอ้า นั่งพักผ่อนอยู่บ้าน โอ้ย ซักผ้าซักแพ ถูเฮือนถูซาน ล้างถ้วยล้างบ่วง ซอยลูกซอยเมียเขาสบาย เงินบ่เบิดบ่มาเลย บ่แล้ว ห่วย นิสัยของคนไทยเป็นซั่นตั๊ว ต่างว่า ตัดสินใจแล้ว ห่วย สิไปอยู่สุรินทร์มันจังได้กินสุรา คันผู้ใดบ่กินสุราอย่าผ่านมาแถวจังหวัดสุรินทร์ แม่นบ่น้อง ห่วย น้องจะได้พอกำนันตัวนั้นน่ะ บ่กำนันจั่งใด มันคือจังสีไปทั้ง สจ. หมดแล้ว เฮ้ย บ่ได้เป็นดอก สจ. ลองเสี่ยงมันนั่น บ่เสี่ยงดอก อายุเกินล่ะ สู้วัยรุ่นเขาบ่ได้ดอก ให้สั้นน่ะ บ่ สิมาเป็น สจ. ซะเจิงไหน อายุเกินล่ะเขาบ่เอา เกินก็เอาโลด ข้อยสิกาให้ดอก ขอหัวละ 100 โอ้ย เห็นแก่เงินแท้เนาะ อันนั้น 100 นึงก็ดีนะ พู้นน่ะ บ่เคยกินเจ้าของกันนะล่ะ กินตังหวน แต่ว่าตั้งแต่ข้อยย่างๆ ได้อยู่ ขายสิทธิ์ขายเสียงให้เขาเอาไปถอนทุนนั่นบ่ นะ โอ้ย เศร้าหน้าเศร้าหลังกัน สจ. แปลว่าหยัง ฮู้จักบ่บุ จักสิบ่ฮู้จักเลย ไม่หยัง สจ. เสาจวน เฮ้ย บ่เป็นตัวตีบตัวแดง เจ้าเจเพิ่นไปเป็นลักงัวบ่ โอ้ย จะถือสมถือสาเถาะ ทีละคนเมาๆ มาแล้ว ไฮ่มันหันหนา นามันหันกว้าง งัวควายบ่อยากเข้าอยู่เล้า เต็มล้นอ่างสาง เมาแล้วเว้าไปตัวตีบ แม่นบ่สหาย มันไว้ เข้าป่าแล้วบัดนี้ เข้าป่าแล้วเด้อบัดนี้ โอ้ย เหยียบตีน เหยียบตีนข่อยนั่นล่ะเว้ย ดึงออกใช่ไหมล่ะ เหยียบตีนหมู่ ให้หมู่ดึงออก โอ้ย ขี้คร้านถกออกว่ะ แน่ โอ้ย หนูจะว่าเจ็บก็ดึงออกก็ได้ พู้นล่ะ เมาแล้วเป็นไปทั่ว โอ้ย กูจะไปมาล่ำมาลอยมึงจะ ไปจังได๋ เฮือนซองมีบ้านมีซองอยู่ เฮือนนั่น โอ้ย กูจะมาสร้างแท้ละ สแต็กเราห่างนี่ไหมเหรอ ท้องมันว่าง นั่น บ่ได้กินว่าสันสะมอกสะแมก ก็เลยสิแตกละ ถามหากับแกล้ม พู้นล่ะ พู้นล่ะ ปล่อยล้มหัววัดพื้นซะเนาะ ได้ส้มผักเสี้ยนกับหมากพริกหน่วยเนี่ยก็สิคักแท้ บ่ได้ดอก ส้มผักเสี้ยนมันสูดอ่ะ กินแล้วเจ็บท้อง อันเฟียนหาดีดีแนวใดผิดพยาธิเจ้าของนั่น สิแตกเข้าไปหลายๆ ที่อาหารทะเลนั่น ทะเลพ่อมึงติส้มผักเสี้ยน เพราะว่าเป็นกุ้งแช่น้ำปลา เป็นไงล่ะบัดนี้ โอ้ย กูจะไปทั่วทีปทั่วแดน มึงได้หัวสุบคันหัวมึงจักเด้ โอ้ย เถียงมีเฮือนมีไปนอนเฮือน โอ้ย หลอกเดี๋ยวบ่เกิดโสภาแต่ โสภาแล้ว เมาผู้เดียว ม่วนผู้เดียว หนวกหูไทบ้านว่าซั่น สั่งสำเร็จ ใหม่มันสิแล่นไปใส่น้ำก้นกันเลย บ่ได้แล่น มันตั้งอยู่กับมันพุ้นล่ะ โอ้ย ปล่อยแล้วมึงหัว สัก หนวกหูไทบ้านจังสิ เอาละฮะนี่ ไม่หยังล่ะ ลำ เออ ลำซะมันจังซวง เออ เอา เอาละฮะนี่ล่ะสิมีความเว้าคันว่าจ๋าบอกเขา สาวๆ แม่ฮ้างฟังไว้แน่เด้อ โอ้ยเนาะ อย่าเยิดเย้อให้ถ่วงเวลา ปาฐกถาหน่อยเดียวพอฮู้ เรื่องครูละไปมักลูกศิษย์ พู้นล่ะ ลูกศิษย์ละเป็นลูกภารโรง ภารโรงละแม่นน้องเจ้าของ เอา ไปล่ะบัดนี้ เจ้าของละแม่นพี่ภารโรง เอ้า งงงงเด้อดังเด้อเติมเติม โอ้ย ลำซิ่งมันตัวนี้แม่ โอ้ย จังให้ไฟไหม้แท้ จังให้นะยกให้นิ่ง เอ้า เนี่ยบอกว่าไรเลย มัวหมองละว่าต้องเป็นห่วง ส่วนคุณครูน้องขอประท้วง เท่าหน้าอย่ากระทำ เลอะลังเลอะเติมเติม โอ้ย ลำบ่ได้เรื่องได้ราว ไปฟังดอกแนวนี้ มามักลำมักเพลงบ่เนี่ย เพลงได้อยู่บ่ ข้อยขับรถทัวร์ตำมะมัว ข้อยตาย เป็นหยัง วิ่งออกจากหนองคายมาตามสายมิตรภาพ อ๋อ เป็นโชเฟอร์ ออกมาจากเข้าปากข้อยหาวงาบงาบ เฮ้ย โชเฟอร์หลับเหรอ จักเป็นอีหยังบ่ทราบ มันหาวงาบหาวเงย เด้อบัดนี้ ออกมาจักหน่อยข้อยบ่ฮู้สึกตัว เอ้า คนก็เต็มรถทัวร์ สิฮู้สึกตัวบ่น้อเอ่ย โอ้ย สิตายหรือสิยัง รถลงถนนแถวบ้านโนนสะอาดเลย นั่นก็ว่าแล้ว กำเวรข้อยเอ๋ย ไปเหยียบกระเทยขายแตง ขายไก่ทางโพดกระเทยก็ได้ สะดุ้งขึ้นจั่งฮู้ว่าข้อยเจ็บปวด นั่น อยู่เทิงหลังคาป้อมตำรวจ มือกำขวดกระทิงแดง บ่ทันได้กินเลยติซั่นนี่ ลงบ่ได้ มันเจ็บหลายคือหน้าแข้ง โอ้ โฟม มันหักออกแหลงแหงทั้งสองแข้งสองขา สมน้ำหน้าโชเฟอร์ ที่อื่นคนซอยกะย้านเขาต่อยตีซ้ำ ดีแล้วเห็นรถเขาลง ย้านตำรวจมากำข้อเข้าตารางคือว่า โอ้ย เมาแล้วขับรถเว้ย เลยกันใส่ตอดลงไปจากหลังคา ตกมาถืกขาหมามันหย่องก่อนซะจนอ่วม สมน้ำหน้าแน่ โอ้ย บ่ต้องนี่แหละ บ่ต้อง ดนตรีบ่เอาก็ได้ โอ้ย สโลว์ สโลว์ บ่สโลว์ดอก สโลว์ มันเป็น โอ้ย ลงเลย กดดันลงเลย เออ ลงเลย กดดันลงเลย เดี๋ยวๆ ก็ว่าซั่นว่า บ่ต้องกดดัน ไม่หยัง ขอเวลาเนาะ ขอเฮ็ดหยัง ยิงกระต่าย เออ อันนี้ยิงจังได๋ บ่มีป่า มีแต่คนนั่งสำราบอยู่นั่น ปวดเยี่ยว ปวดเยี่ยว โอ้ย อยากอายเพิ่นตัวสิมาเยี่ยวหยังมัน โอ้ย โอ้ย เว้าไปเป็นบ้า เมาแล้วลืมหน้าลืมหลังแล้วบัดนี้ บ่ลืม สิไป ประเภทข่อยนี่ลืมบ่เป็น ก็ปวดก็ว่าปวดโลด โอ้ย มีแต่คนสิไปเยี่ยวจังได๋น่ะ หมู่ หม่องใดบ่มีคนมุดน้ำเยี่ยวติ โอ้ย จะเว้าไปเป็นบ้าเลย โอ้ย เป็นตาอยากอายผู้สาว โอ้ย เฝ้าซะก่อนนะ มันเจ้าเบิ่งก่อน สิถืกผ้ามัน ถืกสร้างหัวมันอยู่นั่นน่ะ คนน้อยคนหลายก็มื่นตาได้ไหม เอาเจ้าเบิ่ง เบิ่ง คันบ่เชื่อข่อยเอาคนนั่งสำราบอยู่นั่น สมาสร้างแท้ละเมาแล้ว เออ เบิ่ง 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 บ่มีนิสัย เบิ่งซะก่อน เบิ่ง มา ข้อมันคือเตางำ แม่นบ่ โอ้ คนหลายเลยต้น หลายแล้วเว้ย เกือบเขาเจ้าเห็นขี้กระเดือนตายแดด โอ้ย ขี้กระเดือนไผล่ะ ขี้กระเดือนทองใส อ๋อ มันสิตายแดด มันหมดฝนขี้กระเดือน เอ้า หมดฝนจังได๋ ขี้กระเดือนสมอย โอ้ย สแต็กแล้วเว้าพื้นมุก ว่าพวกนี้นี่ล่ะ ขี้กระเดือนนี่นี่ เขาม่วน เอ้ย แน่ เขาม่วนเพราะว่า โอ้ย เว้าไปทั่วเลย เมาแล้วเป็นเหตุ เมาแล้วเป็นเหตุเด้อเจ้า โอ้ย ไอ้บิดเขาก็ไป เออ เออ นัดเมียว่าแล้วลัดกันอยู่คนละหม่อง เว้าแต่พื้นผู้ เอ้า พ่อใจหลาย เมาจน โอ้ย เมาหลาย กินหลายไปเลย จังได้เมาหลงหน้าหลง บ่ทันได้กิน โอ้ย แล้วเจ้าเมาหาสิแตกยังซั่นน่ะ ซ้อมไว้ซื่อ ๆ เดี๋ยวโทรศัพท์เสียอยู่บัดนี้ เอายังโทรศัพท์อยู่ เอา โอ้ โทรศัพท์พร้อมบัดนี้ เอา โทรหยัง ฮัลโหล โอ้ คิดบ่ ฮัลโหล เออ ฮะ ว้าย แม่นหยังน้อ แม่นหยังน้อ บัดนี้เนาะ ว้ายแล้ว แม่นหยังล่ะ แม่นหยัง แม่นหยังอะ คือเป็นจังซี่ แม่นหยังน้อ กูก็คักบัดนี้ แม่นหยังน้อบัดนี้เนาะ แม่นหยังน้อ แม่หมอลำบัดนี้ กูบอกแล้วครับ มืดปืดตาย อย่าพาลูกขวมทาง อย่า โอ้ย รถส้นเลยบัดนี้ ผู้ใด รถส้นเลยบัดนี้เนาะ เออ ตายทั้งแม่ทั้งลูก โอ้ย สงสัยไอ้แม่ป้าเรามั้ง ไม่ไงเดี๋ยวผู้ใดเนาะ โอ้ย ค่ำมืดปืดตา พวกขับรถกันนะ มันบ่จักทางโค้ง บ่ได้ว่าทางโค้ง แล่นเบิดเงี้ยเบิดเงี้ย เออ เป็นญาติกันบ่ โอ้ยน้อยปล่อยแม่กู เป็นจังได๋ล่ะ ตายทั้งแม่ทั้งลูก ตายทั้งแม่ทั้งลูก ว่าแล้ว ข่อยว่าแล้ว ขับรถให้เขาเบิ่งดีๆ นี่ มันเป็นจังได๋ล่ะเฒ่าเอ้ย บ่มีกะกินกะใจลำน้ำหมู่ดูแล้วผู้ข้านั่น โอ้ ข่อยเหี่ยออกบ่แห้งแล้ว เสียงาน อันหมอลำ อันลูกเจ้าติ เอ้ย อย่าฟ้าวเว้าเถาะ คนกำลังบ่มีจิตมีใจอยู่ เห็นบ่ล่ะ เขาไห้กันเด้อ โอ้ย เป็นจังได๋ ว่าลูกขวมหยังป้องนั้น เดี๋ยวบ่ไปหม่องอื่นพู้น สะพานลอยเขาเฮ็ดให้ขวม คือบ่พากันขวม เสียงบประมาณมันน้อยเบ้อ โอ้ย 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 แม่เอ้ย โอ้ย อีแม่อย่าฟ้าวไห้แฮงจังซี่เถาะ โอ้ย เซาแหน่ ปานรถขึ้นหม้อบัดนี้ เซาก็ดีเซา ตัวผู้ใหญ่ไห้ บ่ได้ค่อยเซาตัว เงี้ย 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 มันเป็นธรรมดาแหละ เห็นใจ เห็นใจ อันเป็นจังได๋ ตายทั้งเบิดเลยติ ทั้งแม่ทั้งลูกเลยบ่ ตายทั้งแม่ทั้งลูก บ่ค่อยบ่คิดคาดฝันว่าสิ เป็น โอ้ย เป็นหา อันแม่ป้าติ บ่ค่ะ โอ้ อันแม่ใหญ่อยู่ข้างบ้านติ บ่ ผู้ใดล่ะ ไก่แม่ลูกอ่อน โอ้ ถามเอ้ย ถามนางโดนนางดี ฟ้าวไว้เขา แต่งตัวไว้เขา ผมบ่ทันแล้วติ บ่ บ่ได้แต่งตัวเดียว ยากนำไก่ตายหลงฟางว่าซั่นเว้ย เอา ไปแต่งหยังก็ลองเขาแล้วบัด ต้มใส่กันซะ ย่านเกิบมันเก่าค่ะ ย่านเกิบมันเก่า เป็นหยัง ถือหยังมา ผู้ใหญ่บ้านถือหยังมาบัดนี้ โอ้ ปี้หยังล่ะ โอ้ ประกาศให้แหน่ โอ้ เพิ่นว่าบ่ให้ผู้ใหญ่บ้านประกาศ เพิ่นเลย เพิ่นอยากอายประกาศ เอาให้หมอลำประกาศ หัวหน้า หัวหน้า หมอลำ ประกาศ แต่งตัวไว้เขา ฟ้าวแต่งแหน่นะ อันแต่งตัวนั่นแหม เอารูปหน่อยๆ ก็พอแล้วนะ ท่า หน่อยๆ ฟ้าว บ่ได้เสียเวลาบ่ติ เออ เพิ่นเสียเวลาเพิ่น เสียเวลาเพิ่น เออ เสียเวลาเพิ่น จังได๋ขอย้านมันบ่นี่คือบ่ถืกใจเพิ่นล่ะ เอาละ จังได๋ก็ได้ดอก เออ เพิ่นพอใจแล้ว เออ เอาเขา เสียเวลาเพิ่น เสียเวลาเนาะ พ่อใหญ่ ทาแล้วงอนเอากับตากับแว่งแล้ว แม่น เสียเว้าอะไร เฮ้ย มาหว่านใส่น่ะ เอาข้างใต้ เอา เขาจักกะแล้ เอา เอาเขาข้างล่างอีก ว้าย โอ้ย โอ้ย สมพ่อมันเหม็นเด้อ โอ้ เป่าถิ่มพอกันมา โอ้ เป่าถิ่มก็ไม่ได้ บ่เป็นไร บ่เป็นไร เจ้าคือในหมอลำฝ่ายแคน อ๋อละเนาะ คันเห็นหน้าเห็นตาทั้งหมอลำฝ่ายซ้ายเพิ่นกะท้วงเขาต้องหันน่ะ ว่าสมัยซุมื้อนี่สมัยพัฒนาการ สมัยเพิ่ม สมัยเสริม สมัยเติม สมัยแต่ง พะนะว่านั่น ว่าข่อยนี่เป็นหมอลำใหญ่ เขียนคิ้วก็เขียนใหญ่ ทาปากก็ทาใหญ่ ตาก็ตาก็ใหญ่ ว่าคอข่อยก็ใหญ่ นมข่อยก็ใหญ่ ท้องน้อยข่อยก็ใหญ่ ใต้ท้องน้อยของข่อยคือสิใหญ่ ของพ่อของแม่หมู่เจ้าบ่ใหญ่ติหีเนี่ย พอละน้อง โอ้ย เต็มหน้าข่อยเบิดแล้ว ขอโทษค่ะ บ่ได้บักเมื่อหน้ามือสีใส่ผู้ใดตรอกว่า ตรอกว่า หมอลำผู้หญิงถนัดซ้ายตัว ขอโทษขออภัย ถนัดซ้ายมันยังบ่บอกไว้ก่อนเหรอ โอ้ย ขอโทษขออภัย คันหมอลำผิดพลาดไป ขออภัยหลายๆ จะดอก โอ้ย เทื่อหนึ่งแล้ว เทื่อสองแล้ว จักแล้ว แยกไปทางนั้นก็อยู่หม่องเก่าไว้น่ะเนาะ แต่หมอลำฝ่ายหญิงถนัดซ้ายซะละ ว่าหั่นหมอลำฝ่ายซ้ายเพิ่นถามข่อย ถามหมดทุกอย่างทุกแนว เพิ่นว่านั่น เฮามามื้อนี้มานำกันจักคน พะนะว่านั่นแหม ว่าทางจากนี่ไปหาขอนแก่นจักกิโล และจักกิโลมีจักเมตร จักเมตร จักหลัก จักเสา จักโค้ง จักงอ พะนะว่า ว่าเพิ่นทุกอย่างทุกแนว พะนะว่านั่นน่ะ เดี๋ยวๆ อันข่อยบ่ได้ถามเจ้าจักเทื่อเด้นี่แหม เจ้าบ่ทันถามติซะนะ บ่ บ่ทันถามก็แล้วไปโลดซะนะ เอาเจ้าขึ้นสมาลำฝ่ายแคน ขอละน้อง โอ้ย หาต้มเลย ถึงหากูอีกแล้ว เฮ้ย เจ้าภาพจะได้มาย้ายหม่องดูคือกบแต่เนี่ย สาดไปทางนี้สองเทื่อก็ถืกสองเทื่อก็ยังว่า ก็ยังว่า เทื่อที่สามสาดมาทางนี้ยังถืกอยู่คือเก่าอยู่ อาศัยเจ้าบอกเจ้าว่าถนัดซ้าย จะแล้วเจ้าย้ายหม่องก็บ่บอกใครนี่แล้วล่ะ โอ้ ที่ย่าได้บอกตาพี่เสือบอก เฮ็ดจั่งใด๋สนะ สร้างหัวมาแล้ว น้ำลายถมจะออกจากปาก เจ้าหัวซื่อๆ ใสได้นี่แหม โอ้ คือหมาเว้าแต่บุ้ยห่า หมาบ้านเจ้าเว้าเป็นซะบ่ เพื่อว่าหมาเว้าเป็น เป็ดเทศอยู่บ่ฟ้อนระวงเป็นผู้บ่ มันนั่งหม่องเก่าดีแล้วพ่อ นั่งหม่องไหนก็บอกมันคักๆ นี่ตัวเนาะ เออ มันสิยากได้บอกตายเนาะ กันเหลียวมาเท่ากันจะค่อยสาดบ่ได้บ่เดี๋ยวนี้ เหลียวเบิ่งหัวมันยังน้ำลายพุ่งออกจากปาก แต่หัวมันสิถืกหยังนี่เนาะ นั่งหม่องไหนแท้ๆ บอกมันชัด กูสินั่งนี่ ง่าย ๆ เออ กูสินั่งนี่ เฮ็ดให้เข้าใจ หมายความว่าบ่ย้ายหม่องอีก เออ มึงอย่าว่าหลายความ กูมือขึ้นมาแล้ว ก้านคอสัตว์ สันแข้งมึงเด้ เสียอะไรทั้งในและทั้งหน้าทั้งหลังนั่นค่ะ จ้างหมอลำมาอวยใจหน้าใส่กันได้ติ นี่หน้ากู เนี่ย นั่งซั่นน่ะ ไม่หยังซั่นน่ะ นี่มีทั้งในไม่หยังซั่นน่ะ งอน งอนเนี่ยมันคือทั้งหน้าแต่ซั่นน่ะ มึงอย่ามายุ่งกับกูเลยนะ อย่ามายุ่งหัวกูเลยนะ โอ้ย ผมสามเส้นเอาซะมาสิยุ่งย้อนเนาะหั่น กูย่านนี่หานี่อยู่เดี๋ยวนี้ ย่านกะแล่นนี่ติแม่ มานั่งตายหาสิแตกเรื่องห่านี่ซั่นน่ะ กูย่านมึงตกห่านนี่เนาะ ห่านปูอยู่เลี้ยงยากูสิแล่นตกห่านเนาะ มึงบ่ได้แล่นนี่แหล้ว เฮ็ดหยังซั่นน่ะ กูถีบมึงตก ถีบสิ คิดว่าท่านนี่เป็นจักรยานเนาะ เจ้าถามข่อยมาฮอดหม่องใดก็ว่าหั่นนั่นน่ะ เจ้าว่าจากนี่ไปหาชัยภูมิจักกิโลปฏิจวานั่นน่ะ อันนี้ก็บ่ได้ถามอีกเลย เฒ่านานี่ก็ได้ บ่ทันถามติซั่นน่ะ บ่ เอาบ่ทันถามก็แล้วไป ท่านเจ้าขึ้นจะมาลำไฟแค้น โอ้ละเนาะ โอ้ย หาต้มปอดมึงเอ้ย ผู้ใดเหยียบตีนเล่า บ่ได้เหยียบ ฮ้องโอกโอกอยู่เสียซั่นน่ะ กูฮ้องใส่มึงนี่ล่ะ ฮ้องใส่หยังข่อย ลำบ่เป็นตาสะแตก เอ้า ลำซื่อๆ ก็ไม่อิ่มคือข้าวคือน้ำนี่ซะบ่ บ่ได้หมายถึงว่าจั่งซั้น มันลำบ่ดี จะได้คำว่าเขาบ่ดี มองบ่ดีมองใด ว่าเขาให้เขาด่าผู้ใดเอา บ่ได้ด่าผู้ใดดอก กูเห็นมึงลำ มึงมีแต่โอละนอ โอละนอซ้ำนี่ เอามักแบบใดซะน่ะ บ่เห็นไปไสมาไสจักเทื่อเว้ย โอ้ เห็นบ่ล่ะ เห็นว่าบ่ล่ะ จ้างหมอลำมาบ่มีเนื้อหาสาระ ลาวเฮ็ดบุญทั้งเทื่อ คนพ่อหน้าผ้าพ่อผืน สิบบ้านซาห้าบ้านลือท้ายบ้านหัวบ้านเขาฮู้หมดว่าพ่อใหญ่แนบเป็นคนจั่งใด เด็กน้อยเขาฮู้ว่าพ่อใหญ่แนบเป็นคนหัวล้านแม่นบ่ล่ะ มันมาเฮ็ดแบบนี้ มันเสียชื่อเสียเสียงลาวซั้นเด้อว่านั่น คนเป็นคน มึงบ่ต้องมาเว้าประวัติกู คันมึงเว้าแบบหมู่นี้ เว้าหมาๆ ไปนี่จะมาเว้า เจ้าเป็นคนเปิดเผยแม่นบ่พ่อใหญ่สนะ เปิดเผยว่า เอา พ่อใหญ่แนบเนี่ยเป็นคนจั่งใด เป็นคนดีจั่งซั้นจั่งซี้ โอ้ เพิ่นเป็นคนผมดกปกไหล่ตัว เดี๋ยวไปเดี๋ยวกำสักเมืองจะตัวผมมันนั่นน่ะ อันนั้นมันขัดความจริงแล้วนั่น ฮะ มันบ่ถืกความจริง ข้อยเว้าว่าเจ้าเป็นคนเปิดคนแปน มันก็ผิดเพิ่น คันว่าแนวนั้น เพราะว่าผมดกปกไหล่บ่ผิดเพิ่น มึงบ่ว่าเป่าแปนแนวนี่ติล่ะ เป่าแปนแนวใด โอ้ มึงว่าหัวล้านน่ะ โอ้ เอาหัว หัวเจ้าบ่ล้านติ มันเปียกบ่โม่ติ สูงไป โอ้ย มันกะแม่นอยู่ห้าขวบ มึงเว้าน่ะ มันซื่อโพดจะได้เยอะเด้ เอาซื่อจะได้ครับว่าซื่อเอาข้อยไปเป็นผู้แต่ไม่สนะ ลาวว่าเห็นบ่ล่ะ เจ้าภาพเขาเจ้าต้องตี เขาหากินแบบนี้มันบ่ได้ แม่น เฮ็ดหยังต้องตามใจเจ้าภาพ เพราะเจ้าภาพมันเป็นผู้จ้าง กูหมายถึงว่าลำเอะอะมันก็โอละนอ เอะอะก็โอละนอ โอละนอ โอละนออยู่สิเบิดคืนเอาโลด เออ โอ้ เพิ่นบ่มักหมอลำโอละนอ เพิ่นบ่มักโอละนอก็บ่มีหยัง เฮาตามใจเพิ่น เพิ่นเป็นผู้จ้าง เอาเจ้าขึ้นสะหมอลำไฟแคน แค่ละแน่ เอละแต่กันแม่จะมาเล่นไฟใส่ไฟใส่ไฟแท้แบบแม่แม่แม่เนี่ยหยังแม่แม่แม่นี่แม่เจ๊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  โอ้ย หาตัวเว้ย กูบ่ได้หมายถึงจั่งซั้น แต่ว่าแต่โอละนอเขาเอละแน่ก็ผิดเพิ่น โอละนอกับเอละแน่มันก็อันเดียวกัน เออ สิมักแบบใดซั้นอีพ่อค่ะ กูหมายถึงว่าลำมันบ่มีสาระ มันบ่เห็นไปไสมาไสจักเทื่อ กูว่าซั้น ว่าลำบ่ไปไสมาไส เอาตามใจเพิ่นซั้นแหละนะ เอาแคน เดี๋ยวขึ้นกลับไปกลับมา ไปดูพ่อมาดู โอ้ย ปอบทางมึง เฮ็ดหยังอีก เฮ็ดหยังบ่ถืกอกถืกใจจักเทื่อ แล้วมึงย่างวนเฮ็ดหน้าตาแตกหยังอะเนี่ย ย่างวนเฮ็ดหยัง เอาจะว่าลำบ่ไปไสมาไส ข้อยก็ย่างลำสิตัว กูหมายถึงว่ามึงบ่เดินก่อน บ่ย้ายก่อน กูว่าซั้น ก็ยังย่างใหญ่อยู่ได้ ยืนก็มองบ้านคือบ้านกล้าดิสะบ่ ย้ายความลำนั่นน่ะ ย้ายความลำน่ะ ย้ายความลำ เออ ย้ายก่อน เออ อะไรแบบแฟนบัวแล้วมันมีหลายบุญ ทำไปต่างๆ มีหลายแบบหลายอย่าง จะมานับบ่ไหว คือมันบุญ กันบั้งไฟโบราณ ท่านก็มีจังสี่ดอก พอเลี้ยงบุญบั้งไฟ ที่พวกเขากันชาวไทยทำกันมากๆ กรณีกะหากมีอยู่นมนาน มองฟังโบราณตั้งแต่ข้างนางไอไปยักษ์ เท่าไหร่ก็หนีซะกูว่า จ้างมาพอแห้งเลย จะมาสิหนีแค่นี้ หนีซะ หนีซะ กันลำแบบหมู่นี่ เสลำแบบใดอีพ่อ การลำมันก็ต้องมีท่ามีทางออก ให้มันมีการเต้นการ โอ้ ฟ้อนซะติ สั่น ออกไม้ออกมือซะติ ก็บ่ถึงกับฟ้อนดอก ออกไม้ออกมือไปจังซี่ มันก็จังแม่นนี่ มันลำยืนแท้ๆ อยู่ปานเสาโทรเลขเว้ย เห็นบ่ล่ะ เจ้าภาพเพิ่นต้องตีพึ่งแล้ว ฟ้าฟ้อน ฟ้าออกไม้ออกมือนี่แม่นล่ะ ศิลปะวาทะ มันมีตัวว่าก็ไปวาทศิลป์เขาเนาะ เออ มีศิลป์ เอา คันซั่นบ่มีหยัง เอาเว้าเปื้อนบ่ละมันมีหลายบุญ ทำไปต่างๆ มีหลายแบบ คันหลายอย่างคือบุญบั้งไฟ เงินเกินเกิน ลำบ่ไหว ลงเกิน คือจังซี่ คันดอกพอเลี้ยงบุญ โอ้ย อีห่าต้มมึง แม่นหยังอีก แม่นหยังอีก มือมึงนั่นน่ะ ก็มือข่อยตัว ข่อยบ่ได้ยืมมือผู้ใดมาฟ้อน ก็แม่นอยู่ ไอ้ตอนมึงฟ้อนนี่ ตอนมึงฟ้อน มึงเอามือขึ้นเนี่ย มันสิจิ้มตากูออกคือบักหอยเนี่ย นี่ แล้วมันทันได้จิ้มไปล่ะเนี่ย บ่จิ้มมันก็สิจิ้ม ให้มันจิ้มซะก่อนติ จั่วเข้าไปซะก่อน เลือดย้อยโยดๆ จังเว้าติ มันบ่มีเหตุ บ่ต้องมีเหตุ แต่ว่ามันต้องมีผลตัว อีห่าขัวมึง คนจังได๋มาสร้างบ่สปอร์ตตาย มีแต่บ่ใจบ่ซิวตายไม่แท้ มึงสิจิ้มให้มันเลือดไหลออกพุ่น มึงจะให้กู ก็พูดแล้วจังฮ้อง นี่บ่จะถือกันหลบเอาก็ได้ บ่จักหลบซื่อๆ นี่แหม โอ้ย สั่งเว้ย บักห่านี่ก็ได้ อดเอา อดเอาพ่อมึงบ่ ปัญหาตากูบอด มึงเห็นจังได๋ล่ะ โอ้ย บอดก็บอดดำหน่วยนี่เด้อ แกส่งบ่สปอร์ตได้เด้อ โอ้ย คือว่าง่ายถึงบอดดำหน่วยแล้วว่าซั่นแหม แต่ ทำบุญก็ยังทำบุญ จ้างหมอลำจ้างมาเท่าใดก็ยังจ้าง ปานว่าตาบอดน้ำหน่วยนี่ ส่งบ่สปอร์ตได้ต่อใจปลาซิวไหล มันเหตุผลนี่หยังกูสิมาให้ตาบอดย้อนมือมึงเดียวนี่ มันเป็นหยัง มันเป็นหยัง ตาบอดย้อนผู้ใดคือเก่าตัว ไม้สั่วก็บอดคือเก่าตัว ก็แม่นอยู่ มันเป็นจำเป็นหยังสิต้องให้มันบอดย้อนมือมึง กูว่าซั่น ฟ้อน ฟ้อน เจ้าบอกให้ข่อยฟ้อนออกมือ ฟ้อนมันก็ฟ้อนอยู่พี้ก็ได้ตัว โอ้ ฟ้อนไปทางหน้าพี้ โอ้ เอาเว้าเพิ่นบุญแล้วมันมีหลายบุญ ทำไปตั้งตามหลายแบบหลายอย่าง จะว่านับบ่ไหว มีคันบุญ กันบั้งไฟโบราณ ท่านก็เป็นจังสี่ดอก พอเรื่องบุญบั้งไฟ ถืกบ่พ่อ เอ้า กันเต้าเต้ เฮ้ย บักดำ ถืกบ่ ดำ มึงไปจ้างคณะใหม่มาเลย บ่ครับ คณะนี้เซาลำบ่ครับ ไล่หนีเลย เอาละ บอกแนวหนึ่ง เอาแนวหนึ่ง อ่ะ บอกแนวหนึ่งสิเอาแนวสอง ก็ว่าข่อยลืมความคือเก่าตัว โอ้ย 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 กูมาเห็นอีห่านี่หน่อยเดี๋ยวหน่อยเนาะ อ้าว คือเห็นหน่อยแต่ข่อยยุ่งเบิ่งไกลๆ ที่ใส่แว่นตาขยายติ เออ เห็นกูหน่อยไปแล้วนี่ โอ้ บ่เห็นหน่อยเลย เห็นหมดหัวเหลี่ยมมาบๆ อยู่ทีเดียว มึงถอนคำเว้าคำว่าเหลี่ยมมาบ ๆ ถอนให้หยัง กูบ่ให้ว่า มึงอย่ามาซี้หน้าเด้ ข่อยบ่เป็นหนี้ผู้ใดเด้ เออ โอ้ย เคยบ่นั่งฟังหมอลำซื่อๆ หงายทวนน่ะ เออ โอ้ย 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 อด อด อดไว้เด้อ อดไว้เด้อ อดหาสิแตกยังคันย้านก็แล่นหนีรถหยัง เออ กูเอาสว่าง โอ้ย ออก ข่อยก็บ่เอาเจ้า จ้างข่อยก็บ่เอาเจ้า บ่เป็นเอาแนวนั้น อีปอบ เอาแนวใดอีก ตีมึง เฮ้อ บ่ตีเจ้า จะว่ากำปั้นข่อยใส่กระเป๋าไว้ซะบ่นี่ โอ้โห เออ ลุกขึ้นมาสิ มันจังตีบ่ผิดเป้า ใจเย็นพ่อ ใจเย็น พอ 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 คันแน่อย่าถอยหนีติล่ะ พอ อดเอา อดเอา ฟ้อนไปทางหน้าก็บ่ถืก ฟ้อนไปทางข้างก็บ่ถืกเพิ่น มึงดึงกูไว้ ดึงกูไว้ อย่า พ่อ อย่า เฮ็ดได้แล้วบ่ถืกอกถืกใจจักเทื่อ อย่า คันมีเจ้าภาพไปดีจ้างบ่มาลำหัวได้เลย อย่า เราเอาอีหลีเลย กูเลยบ่ได้ยินมันเว้าหยังกูนี่ บักห่านี่ หูบ่ไปทางไส บ่หูสองข้างติ มันสวนกัน สวนก็จะได้สวน ก็บ่ต้องลงสวน ลงทงลงทามันติ จะไปสวนติ บ่สวนแนวนั้น คำเว้ามันสวน มักได้ ได้ ได้